ครับ ก๋านเฮียนภาษาล้านนานั้นนะครับ หลังจากต้านได้เฮียนอักขระนะครับ ก็คืออักษรนะครับ เฮียนไม้นะครับ ก็คือสระนะครับ เมื่อเอาสองอย่างมาผสมกั๋นต๋ามหลักก๋านของภาษาล้านนาแล้วนะครับ ก็มันจะอ่านออกเขียนได้ภายใน 7 วันหรือเถิงเดือนนึ่งนะครับ บ่เกินนั้นนะครับ ขั้นแรกนะ ต้านจะต้องมาหัดอ่านหื้อก่อนนะฮะ ก่อนตี้จะไปเขียนนะครับ เขียนนั้นมันยากกว่าอ่านนะครับ หัดอ่านหื้อมันคล่องหื้อก่อนนะครับ แล้วก็ไปเขียนนะครับ สะกดเขียนทีหลังนะครับ เขียนอะหยังบ่ได้แล้ว เฮาก็มากอยไอ้เก่าๆ อันเก่าๆ ตี้เปิ้นเขียนไว้นะครับ มันก็จะจ๋ำไปจ๋ำไปนะครับ วันนี้เฮาจะมาหัดอ่านภาษาล้านนานะครับ ตี้เปิ้นเขียนไว้ในรูปแบบของกลอนแปดตลาดนะครับ สุนทรภู่ของภาคกลางปู๊นนะครับ เฮามาเขียนเป๋นภาษากำเมืองนะครับ เป๋นภาษาล้านนานะครับ เฮามาดูเลยนะครับ เฮามาดูเลยนะครับ ตั๋วนี้ตั๋วละนะ ไม้เก๋าครับ ตั๋วละไม้เก๋านะครับ ตั้งแต่โบราณมาแล้วนะครับ เปิ้นจะใจ๊ตั๋วละเนี่ยครับ แตนเสียงฮอนะครับ เสียงฮอนกฮูกนะครับ เสียงฮอนะครับ ในภาษาล้านนาเนี่ย เปิ้นจะใจ๊ตั๋วละนี่เขียนแตนตั้งแต่โบราณมาแล้วนะครับ เสียงฮอเนี่ย เพราะฉะนั้น ถ้าเป๋นไทยเปิ้นก็รอ รอ ถ้าเป๋นไทยหรือบาลีเนี่ยมันจะออกเสียงรอนะครับ เรานะครับ ถ้าบาลีมันก็ต้องออกเป๋นเสียง บ่มีกำว่าฮอนะครับ มันจะมีรอนะครับ บาลีน่ะ มันจะต้องออกเสียงรอนะ ถ้าเป๋นอย่างเอี้ยนะครับ ถ้าเป๋นกำภาษาล้านนาแล้วมาอ่านว่าเฮานะครับ อ่านเนี่ยออกเสียงฮอ อ่านว่าเฮานะครับ โปรดเข้าใจ๋ไว้ตวยนะครับ เฮาต้อง ตั๋วยะ อย นะครับ ยะนะครับ อย อยู่นะครับ อยู่ อยู่อย่างอยากนะครับ เป๋นออกเสียงยอยักษ์ไทยนะครับ ตั๋วนี้มีสองสระในตั๋วเดียวกั๋นนะครับ หันก่อ เปิ้นเขียนมาตั้งแต่โบราณนะครับ ไม้โก๋นะครับ ตั๋วตะเป๋นพยัญชนะต้นนะครับ ตั๋วยะนะครับ เป๋นตั๋วสะกด อ่านว่าตอยนะครับ อันนี้เปิ้นมีไม้ก๋งมาตวยนะครับ ตอยเนี่ย เปิ้นในภาษาล้านนานั้น แบบฉบับของไตยวนเจียงใหม่ เปิ้นนิยมใส่ไม้ก๋งกั๋นนะครับ ก็เปิ้นก็ว่าอย่างนั้นนะ จะผิดจะถูกอย่างว่าไปนะครับ ถ้าบ่มีอย่างอี้แล้วครับ บ่มีไม้ก๋งกับไม้โก๋ยแล้วครับ อ่านตวย อันนี้มีไม้แล้วครับ มีไม้ก๋วยแล้วครับ ไม้ หันก่อ ตวยนะครับ หันก่อ ตวยนะฮะ เพราะฉะนั้นมันมีสองไม้ตวยกั๋นนะครับ มันออกเสียงร่วมๆ กั๋นนะครับ มันมีตั้งแต่โบราณแล้วครับ กำนี้นะครับ ตวยนะครับ ตวย ไม่ใช่ มันเป๋น มันกับเสียงมันออกกึ่งๆ ก๋างๆ กั๋นนะครับ เปิ้นก็เลยใส่สองไม้นะครับ ตวยกั๋นนะครับ อย่านะครับ ตั๋วนี้ อย นะครับ ออกเสียงยอยักษ์ไทยนะครับ อย่าหมั่น อย่าหวั่นเลยนะครับ ตั๋วคะนะครับ ออกเสียงคอนะครับ โควิดนะครับ เหยนะครับ มาในเหยนะครับ กายปันนะครับ ตั๋วปะนะครับ บ่ใจ้ก๋ายพันนะครับ ก๋ายปันนะครับ ก๋ายปัน เนืองนันเนาะ ไม้เกาะนะครับ ไม้เกาะปกติแล้วมันก็จะมีไม้ก่อกับไม้โกะผสมกั๋นนะครับ มันจะมีไม้ก๋างบนอยู่ตางบนนี่นะ จะใส่ก็ได้ บ่ใส่ก็ได้นะครับ อันนี้ทำแบบบ่ใส่นะครับ เนืองนันเนาะนะครับ สี่นึ่ง เนี่ยไม้เก๋อเนี่ยครับ โบราณเปิ้นบ่มีนะครับ ไม้เก๋อนะครับ ปัจจุบันมันมีไม้เก๋อ เฮาก็เล่นไม้เก๋อใส่ตวยๆ นะครับ อันโบราณนะ เปิ้นจะใจ๊ไม้เก๋อเนี่ยนะครับ จะนึ่งจะอะหยังก็ไม้เก๋อหมดนะครับ ก็เอาไปแปลความหมายเอาเองนะครับ 41.2 อันนี้มันเป๋นภาษาเทียบมาจากกำแอฟริกานะครับ ก็คือไอ้ เนี่ย แอฟริกานะครับ เป๋นภาษาเทียบมานะครับ มันเป๋นภาษาต่างประเทศนะครับ อัฟนะครับ อัฟนะ หันก่อ สะกดไปต๋ามนั้นแล้วก็ อัฟริ ฟิ ฟิกา ฟินี่มัน ตั๋วฟะนี่มันเป๋นตั๋วนอกวรรคนะครับ ตั๋วตี้มันสร้างขึ้นมาใหม่ บ่อยู่ในกฎเกณฑ์ในก๋านใส่ระโฮงนะครับ เพราะฉะนั้นเฮามันก็ใส่ระโฮงกั๋นได้นะครับ หันก่อ ก็ใส่ระโฮงกั๋นได้ มันก็บ่ว่าหยังกั๋นนะครับ มันมีกฎเกณฑ์นะครับ แอฟริกา มา ตั๋วปะระโฮงอ่านเป๋นตั๋วพอพานนะครับ มาแพร่ เจาะนะครับ เจาะนะครับ ไม้เกาะนะครับ เจาะ ฟั่งหา เซาะ ตั๋วนี้ตั๋วสะ ซ้อนมะนะครับ มา อันนี้เปิ้นมีไม้สองน้อยอยู่ข้างบนนี่ เปิ้นบอกว่ามันแยกเป๋นสองเสียงนะครับ สมุน ตั๋วปะระโฮงอ่านว่าไพนะครับ สมุนไพร ไว้ต้านเหน่อ หื้อปลูกนะครับ มันอาจจะใส่ละลอลิงก็ได้ บ่ใส่ก็ได้นะครับ โบราณเปิ้นก็บ่ว่าอะหยังกั๋นนะครับ เปิ้นก็จะเขียนเต้าอี้นะครับ ถ้าเฮาจะเขียนเหมือนไทยๆ เนาะ ใส่ละก้ำลงไปก็แล้วแต่นะครับ จะใส่บ่ใส่ก็เหมือนกั๋นนะครับ มันตึงบ่ออกเสียงลอลิงนะครับ หื้อปลูกฟ้า ตั๋วนี้ตั๋วทะนะครับ หันก่อ ตั๋วทอนะครับ ออกเสียงทอตี้แท้จริงของล้านนานะครับ ทะลายโจ๋รนะครับ แหม โจ๋รเนี่ย หันก่อ โจ๋รเนี่ยเปิ้น ในภาษาล้านนาแล้ว เสียง เปิ้น ไอ้แม่ก๋นเนี่ย เปิ้นจะใจ๊แม่ก๋นก็คือตั๋วนะนะครับ สะกดนะครับ บ่ใจ้ มันบ่เหมือนกำไทยนะครับ กำไทยเปิ้นใจ๊ไอ้รอเรือมาสะกดพ่องอะหยังพ่องเนี่ยก็ บางสักพ่องบ่าเดี่ยวเขาไปเฮียนแบบภาษาไทยมันก็สุดแล้วแต่นะครับ ใผจะเขียนอะไรก็ต๋ามใจ๋ อันนี้ผมเขียนแบบดั้งเดิมของภาษาล้านนานะครับ ทะลายโจ๋รนะครับ เปิ้นก็ตึงสะกดอย่างอี้นะครับ โจ๋รนะครับ หันก่อ ไม้ สำหรับไม้ ไอ้ก๋งนี่นะครับ ผมเป๋นคนเจียงใหม่เนาะครับ ต้นก๋ำเนิดมาจากเจียงใหม่ ผมก็ไตยวนเหมือนกั๋นนะครับ เพราะว่าผมก็เขียนแบบเจียงใหม่นะครับ ใส่ไม้ก๋งไปตวยนะครับ ถ้าสมมุติว่าเป๋นไตลื้อ ตางไตแป้ เมืองน่าน พะเยา เจียบ ลำปาง เปิ้นบ่ใส่ไม้ก๋งอย่างอี้ ก็สุดแล้วแต่นะครับ ก็ถูกต้องนะครับ ถูกต้อง ก็เอาต๋ามนิยมตึงสองแบบนะครับ ตึงไตลื้อ ตึงไตยวนนะครับ ทะลายโจ๋ร หลายต้นนักนะครับ หลายต้นนัก เถิงบ่อ อันนี้บ่อนี่มันเป๋นกำพิเศษนะครับ ปกติแล้วมันจะต้องมีอะกั๋นย่อนเถิงลุ่มนี่นะครับ ไม้เยาะนะครับ มันถึงจะอ่านว่าบ่อได้นะครับ พอดีมันไปตรงกับกำว่าบ่อน้ำ บ่อหิน อย่างพวกนี้เปิ้นก็เลยตัดอะกั๋นย่อนออกไปเหียนะครับ จะไม้เยาะนี่จะใส่ก็ได้ บ่ใส่ก็ได้นะครับ มันก็ หื้อมันเป๋นกำพิเศษเนี่ย เขียนเต้าอี้ก็เป๋นบ่อไม้นะครับ หันก่อ เถิงบ่อมัก ก็นะครับ แต่ออกเสียงก่อนะครับ ในภาษาวรรณกรรมเนี่ย จะเป๋นค่าว เป๋นกะโลง เป๋นกลอนแปด อะหยังพวกนี้ก็แล้วแต่นะ อ่านก่อนะครับ อ่านว่าก่อนะครับ เขียนว่าก้อนะครับ อ่านว่าก่อนะครับ ก้อก็คือลักษณะเดียวกั๋นก็เหมือนบ่อเนี่ยนะครับ ปกติแล้วมันจะได้เป๋นไม้ก๋อนะครับ บ่ใจ้อ่านไอ้กังนะครับ บ่ใจ้อ่านว่ากังนะครับ มันเป๋นกำพิเศษนะครับ ปกติมันจะมีอะกั๋นย่อนอยู่ลุ่มนี่นะครับ แล้วก็มีไม้เยาะนะครับ หันก่อ เปิ้นตัดออกไปนะครับ เพราะว่าเปิ้นจะเอาแบบเดียวก็ไอ้บ่อก้อนี่นะครับ มันปกติเปิ้นจะมาซ้อนกั๋นได้นะครับ บ่อก้อนะครับ อันนี้ปกติแล้วมันเขียนว่าก้อ อ่านว่าก่อนะ ก่อต๋ามที นี่ อันนี้เป๋นกำพิเศษแหมแล้วนะครับ เป๋นกำผสมนะครับ บ่อมีนะครับ เอาบ่อตั๋วนี้นะครับ บ่อตั๋วนี้ผสมกับมีนะครับ ก็ตัดไม้ก๋างออกหมด แม่นใส่ไม้กี่ไปนะครับ เอาตั๋วมะอยู่ลุ่มนี่ เป๋นกำว่าบ่อมีนะ อ่านว่าบ่อมีนะครับ หันก่อ เป๋นกำพิเศษตี้เปิ้นใจ๊กั๋นมาตั้งแต่โบราณนะครับ บ่มีเผอ โบราณยุคหลังๆ นะครับ ยุคหลังๆ บ่ใจ้ยุคต้นนะครับ ยุคหลังๆ บ่มีเผอนะครับ เผอนี่เฮาจะใส่ตั๋วละ ก็ได้ บ่ใส่ก็ได้นะครับ ก็แล้วแต่นะครับ มันปกติเฮาบ่อ่านออกเสียงแล้ว ถ้าเฮาบ่ใส่ละ มันจะงามกว่านะครับ มันบ่ล้นบรรทัดนะครับ เผลอนะครับ หันก่อ เขียนอี้นะครับ เผลอนะครับ ยังแถมยาว ต่อสู้กั๋น หวั่นจิ่งนะครับ เสียงเอกนะครับ จิ่ง เออ อันนี้เนี่ยมันจะจิ่ง เออ หรือจิ่ง เออ จิ่ง เออ ก็สุดแล้วแต่คนตี้เปิ้นจะประพันธ์มา จะเขียนมานะครับ หวั่นจิ่ง เออ นะครับ มันออกเสียงเอกนะครับ จิ่ง เออ ออกนะครับ หันก่อ ตั๋วออกเนี่ย ตั๋วไม้กั๊กนะครับ อยู่ข้างบนเนี่ย มันแตนตั๋วกะนะครับ ออกนะครับ บ่มีไม้ตั๋วนี้ก็ได้นะครับ มา ออก แล้วก็อ่านว่าออกเหมือนกั๋นนะครับ แต่เปิ้นใส่ไอ้ไม้กะไป มันก็ออก มันจะออกเสียงสั้นหน่อยนะ ออกนะครับ ออกก๋ำลังก๋ายเน่อ ฟั่งเพ้อนะครับ เพ้อเนี่ยมันเป๋นกำไทยนะครับ เพ้อนะครับ ก็เฮามาเขียนเป๋นกำ มันผสมผสานกั๋นนะ บ่าเดี่ยวนี้ก็เพ้อนะครับ ตั๋วพะนะครับ ถ้าจะออกเสียง ถ้าจะเอาตั๋วปะเขียนมันก็เป๋นเป๊อนะครับ ถ้าต้านจะเขียนแบบเพ้อเนี่ย มันจะต้องเอาตั๋วพะตั๋วนี้เขียนนะครับ เพ้อนะ หันก่อ เพ้อ กั๋วกะละโฮงนะครับ อ่านเสียง ออกเสียงคอนะครับ ควรนะครับ หันก่อ ควรนะครับ เพ้อควรนะครับ บ่ใจ้เพ้อครวญนะครับ เพ้อควรนะครับ เพ้อควร อันมันเป๋นกำไทย เอามายืมเอามาใจ๊นะครับ โต้ษที วันนี้เฮาลองมาอ่านรวดๆ ดูนะครับ เฮาต้องอยู่ตวยกั๋น อย่าหวั่นเลย โควิดเหย ก๋ายปันเนืองนันเนาะ C1.2 แอฟริกา มาแพร่เจาะ ฟั่งหาเซาะ สมุนไพร ไว้ต้านเน่อ หื้อปลูกฟ้าทะลายโจ๋ร หลายต้นนัก เถิงบ่มักก็ต๋ามที บ่มีเผลอ ยังแถมยาวต่อสู้กั๋น หวั่นจิ่งเออ ออกก๋ำลังก๋ายเน่อ ฟั่งเพ้อควร ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ